মাথা ন্যাড়া করলে আসবে সৌভাগ্য, পূরণ হবে মনের আশা। যেই ভগবানল্লা বুলি তোঁয়ারা সৌন্দর্য, তোঁয়ারা মাথার চুল দি ফেলাইতে লাইগ্গো, সেই চুল ইন the কি গরের? সেই চুল ইন the তারা ব্যবসা গরি যার, ইয়েনই বাস্তবতা। হুনু ধর্মরে আঘাত দিয়েরে হতা হঅনর উদ্দেশ্য আঁর ন। জাতি, ধর্ম, বর্ণ নির্বিশেষে আঁরা বেগ্গুন মানুষ, ইয়েনই বাস্তবতা। আঁর পেজর মাঝে হিন্দু ধর্মের মানুষ আছে, আঁর পেজর মাঝে বৌদ্ধ ধর্মের মানুষ আছে, বউত ধর্মের মানুষ আছে। আঁই হুনু ধর্মরে ছোড গরি ন চাই, ইয়েনই বাস্তবতা। তোঁয়ারার সৌন্দর্য, তোঁয়ারার মাথার চুল, তোঁয়ারা কিল্লাই দিতে লাইগ্গো, আশা গরি তোঁয়ারার আশা যেন পূর্ণতা অয়। প্রত্যেকজনর স্বপ্ন আছে, আশা আছে, আশা পূর্ণতা অইবাল্লা বুলি মাথার চুল তোঁয়ারা হামাই ফেলাইতে লাইগ্গো। কিন্তু ইন দিয়েরে কি গরের? ইতারা ব্যবসা গরের। ইতারা ব্যবসা গরি যারগই, বুঝিবে, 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 বাস্তবতা বুঝিবে। হতা অইলদে বিয়াক ধর্ম, যার তার ধর্ম তার তাল্লা বেস্ট। হুনু ধর্ম ছোড ন। ইসলাম ধর্ম আঁরাল্লাই মহান ধর্ম, সেরা ধর্ম, বড় ধর্ম আঁরাল্লাই। ইয়েনই বাস্তবতা। আঁরার ধর্ম লই যদি কেউ উল্টো পুল্টো হতা হয়, আঁরাত্তে হারাপ লাগিবো, স্বাভাবিক। হিন্দু ধর্ম, বৌদ্ধ ধর্ম, প্রত্যেক ধর্ম, কেউর ধর্ম কেউল্লাই ছোড ন, কেউর ধর্ম কেউল্লাই ছোড ন, যার তার ধর্ম তার তাল্লা বেস্ট। তো মূল হতা অইলদে আশা, তোঁয়ারা ভগবানল্লাই আশা পূর্ণতা অইবাল্লাই গরো, আঁর কুনু প্রবলেম নাই। কারণ আঁরা যে মসজিদর মাঝে যাই, আল্লার হাছে দোয়া গরি, তোঁয়ারা মান্নত গরিবে, ইন কুনু প্রবলেম নাই। আঁর হতা অইলদে তোঁয়ারার সৌন্দর্য, তোঁয়ারার মাথার চুল, ইন দিয়েরে কি গইত্তে লাইগ্গো? ইন দিয়েরে ইতারা ব্যবসা গরের। বুঝিবে, আল্লাহ তোঁয়ারে আকল দিয়ে, জ্ঞান দিয়ে, বুদ্ধি দিয়ে, শক্তি দিয়ে, বুঝিবে, বাস্তবতা বুঝন দরহার বাজে। আঁই ন হইজ্জি আঁরার ধর্মর মাঝে আইয়ো, আঁই ন হইজ্জি এই ধর্ম ভালো, ও ধর্ম বা হারাপ, ইয়ান আঁই ন বুঝির। আল্লাহ তোঁয়ারে আকল দিয়ে, বুদ্ধি দিয়ে, শক্তি দিয়ে, যিবা ভালো লাগে, যেই ধর্ম ভালো লাগে, এই ধর্ম তুঁই ফালন গরো। আঁই মানা ন গরির, তবে আঁরার ধর্ম বেস্ট ধর্ম, মহান ধর্ম, সেরা ধর্ম, ইয়ান আঁরা জানি। এবেগ্গুন ভালো থাকিবে, ধন্যবাদ।